係啊。打啲排骨。啊正，真係正。大家好啊！首先我想多謝8萬位一路支持蘇飲意嘅你哋，同我一齊發掘馬來西亞150個隱世美食。我希望呢，透過呢個頻道，有一日可以將屬於馬來西亞嘅多文化魅力分享俾全世界。而家有成88%嘅觀眾仲未訂閱㗎，幫手撳一撳訂閱啦，等我可以繼續做更多高質免費嘅隱藏美食故事俾你哋。多謝你哋嘅支持，我哋一齊享受下一集啦！唔係佢有好好食咩？你配襯下有冇？一個圓鬼嘛，一個圓啊嘛喺度，一粒骨咁喺度，你咬住個骨落喺度，啊，仲有冇？仲有冇？豆腐嚟嘅，慢慢拖丁咯。肉碎啊、香菇啊、紫汁啊、紫乾啊。Totoo ngayon, nagkahali yan iba, fresh ko niyan. Betul-betul. Double. Ada lagi 2 orang mali lagi. Oh, yan nga. Ya, betul. Tapi ini Maya sakit ya. Pergi bawa kemarin dulu tak payah. Suami. Agak gambar.你今時真係做啲咁簡單嘢啊！我日都係斬啊！
啊，非洲魚可以都有呢個鲫魚咯。啊，因為呢個係雞肉魚。啊，非洲魚。非洲魚。硬嗰啲蒸燒都 OK 嘅。蒸燒。啊，炸又 OK 有。呢個豬肉啊！啊，豬肉。呢啊，係呢啊，真係自己有靚。快啲！整啊，唔該你整，係咯，啊，做一半，做一半。阿邊嚟到啊！你冇幫我打芡啊？係啊！我唔識㗎呢件頭。啊，多選擇。多選擇，做多啲啊，條。豬肉，有咩？啊，可以啊。所以你要主打芋頭扣肉同咖喱排骨。啊，差唔多嚟啦，呢兩邊有白咖喱。我自己刨嘅。你自己刨？哦。你試試有啊你？OK。咖喱排骨，咖喱排骨。啲腳醋，啊，呢個都廣州咖喱最好食嘅啲腳醋。我幾食啊？啊，有啊，有啊，兩件。太空蒸啊！好多人食啊呢個。呢度。
手，你睇。OK。看看。呢個嘢。你招牌魚啊，定招牌腰啊？我招牌腰正係冇。我哋嘅咖喱排骨，咖喱排骨。咖喱。哦，鹹蝦醬。鹹蝦醬。啊，有煲喺度。我揸電啦。有都有嘅。搞掂，整到一個啲嚟細嘅三個。燒俾佢喎。啊，燒嘢。哇！見到你真係開心啊！我人啱未啊？人家呢個快啲，因為呢個加餐啦，加啦！啊，加餐啦，呢兩個嚟啫。就飽咗咯。咁我餐館都用呢啲嘅，攞嚟炒菜啊！香港鹹蝦醬啊！哦，招牌。炒菜人哋攞嚟阿煲啊！啊，阿煲五菜啊。阿煲咁快啊！嗰啲又好香嘅。
佢哋有時自己帶嚟啊？唔接受啊！而家係異地過排打人，我就係啊，做咩咩？呢個麵應該馬兜，馬兜魚，馬有魚飯，馬有馬兜魚。好可以。好似啱啱嚟翻。加嚟。冇啊，你冇卡聲㗎。呢個係香嘅，同好食啲嘅。誒，又嚟咗啲水啊！仔好。加球同水嘅，加球同水啦。我最尾一份啊？哦。
哎，好靚。都係乜衫？幾多錢啊？啊？ 8 gram。你係同埋腸啊？得我嘅得佢。啊，呢叫雞仔魚。雞肉魚。哇！蝦手真係風雲菜。呢度冇啊？見揾唔到咩？係10號。好喎。出面免費包單嘅話，8個人。連粉入嚟啦！呢個唔係啊，打包啊！有。8成有啊。搞咩啊？烤鱼啊？我煮鱼肉，每次有经过我们就哦，每次经过就来啊！是好吃，好这看，很出名，很好吃。这很出名，好吃啊！今晚食冇啊？頭髮冇晒咗啊！因為燒晒咗。啊，今晚6個嘅，你一油啊？送嘅，顧客嘅心啊嘛。
鹹魚豬肉 OK 冇？啊正，真係正，有一啲你正。大家好。因為睇先啊，做乜嘢？睇嚟。你哋睇位，乜嘢？擺定啦，價啲。我咩俾你？你日經常去睇有真身。就9號，14號9號。兩幣。Cô dập không? Cô chú. Có nhớ một. Ra ngoài cái Ba màu.
câu tô câu tiga rasa. Tiga rasa. Oh, this called tiga rasa. Oh. đi ngay đây bạn ăn đi cào. Coi hậu mục. này thôi đặt chuyện đi ta cảm ơn Hop, đây kìa. Thấy kìa. Tôi đây à. Sắp rồi.早晒工喎。
Iya, selalu datang. Mari kita makan. Harga macam mana? Harga okey, boleh tahan. Saya suka memang nasi goreng suka sini.點樣？OK 咗。煲豉油啊，煲魚豉油啊，切嘢啊，煮醬啊，搭嘢啊，第二輪啦又做死，咪彈死。你唔覺得辛苦咩？辛苦啊！我眼好蒙就得嘅，唔辛苦嘅。啱啱好而家嗰個油位咯。我啊，差唔多6張喎。黃總，你打算幾時退休？我都未知啊，我老婆都話退休我講。差唔多啦，我冇做咁多啦，做到呢筆痛喎。你啱啱自己嚟一切，如果我都自己切嘅，自己親嚟親嚟嘅。So yeah, so yummy, so yummy. Sizzle in the pan, come and see. So yummy, so yummy. Street food magic on your screen. Fire on the walk, hear the sound. Flavors flying all around.